ဒီမှာစာထာနာများတွင်1893ခုနှစ်မှာတရက်ထောင်ဖောက်ခဲ့ခြင်းကဟူ၍ကိုရစ်ဖြစ်ရဲ့ဆောင်းပါးဖြစ်ပါတယ်။ထောင်ကိုရာ63ခုမေလမှာမြဝတီမေဂဇင်းမှာဖော်ပြခဲ့ပါတယ်။ထောင်ကိုရာ63ခုနှစ်မှာကန်ငေါ်မြိုင်စာရန်များတွင်ရာသစာရန်သုံးပုဂ္ဂိုလ်ရေးခဲ့ရာဂျိုးတကူးနဲ့ဂုံရီမတူချွေယုံနဲ့ချွေချောင်းတို့ စာရင်ငယ်နှစ်ပုဒ်ကိုအလဲရန်အချက်တန်းတို့တွင်ပြဌာန်းခဲ့ပြီးပါတယ်။1928ခုနှစ်စာပေသဘောတရားစာပေဝေဖန်ရေးဆောင်မများဟုလည်းရေးခဲ့ပါတယ်။တပင်းမဂ္ဂဇင်းမှာကျွန်တော်အကြိုက်ဆုံးဝိတ္ထုတို့ကိုရေးသားခြင်းဖြင့်ဝိတ္ထုတို့ကိုပိတ်သက်စိတ်ဝင်စားအောင်ကြိုးပမ်းခဲ့ပါတယ်။1928ခုနှစ်စာပေရေးရာဆောင်မများစာအုပ်ကိုထုတ်ဝေခဲ့ပါတယ်။ယခု1926ရာခုနှစ်လေးတွင် မျိုးဆက်သည့်တိုးတက်ရစ်ဖို့ဝိတ္ထုရေးရာဆောင်မှာရည်မှန်းချက်နဲ့ပြဿနာအထွေထွေစာအုပ်များကိုထုတ်ဝေခဲ့တယ်။မိုးမိုးအေးအမတရားဟောပြောဆွေးနွေးပွဲဖြစ်တဲ့အမွေကိုလည်းမကြာမီထုတ်ဝေရန်စီစဉ်နေဆဲဖြစ်ပါတယ်။ယခုဆရာဟောပြောမိကောင်းစဉ်မှာစာပေတွေကလူငယ်သမိုင်းဆိုတဲ့ကောင်းစဉ်ဖြစ်ပါတယ်။ဆရာရှင်စာပေတွေကလူငယ်သမိုင်းကောင်းစဉ်ဖြင့်ဟောပြောပေးပါရန်စင်မြင့်မော်ကိုကြွအောင် ကိုယ်တော်တောင်းတော့ပြပြတိုက်တိုက်မြိုင်မြိုင်သာပြီးဟောပြောပဲဖြစ်လာအောင်နောက်ပြီးတော့လဲကျွန်တော်တို့ကတော့ပြောခဲ့တဲ့ဆွမ်းကနာမကြားကျောင်းကကလေးတွေအတွက်အထောက်ပံ့ဖြစ်အောင်စူးစမ်းပန်းစားလုပ်ပြီးတော့ပေးကြတယ်သာယူပေယူကောင်းလေးတွေကျွန်တော်ကျေးဇူးတင်ပါတယ်။ဒါကြောင့်လဲလို့ဆိုတော့ဘုခေကသာပြီးဟောပြောပဲကလူငယ်တွေမတက်ကြွရင်မဖြစ်ဘူး အောက်ဆိုလူကြီးတွေကဘယ်တော့မှမတက်ကြွဘူးသူကအဲဒါကြောင့်ကျွန်တော်ရှိကနေပြောခေါင်းကဒီကောင်းမှုကုသိုလ်ကြီးတွေအခုလိုလူတဲ့တန်းနဲ့ကောင်းမှုတွေရဲ့အကြောင်းကိုပြောသွားပါပြီဒီနေရာမှာကျွန်တော်တကူလေးတော့ဖြစ်လိုက်ချင်ပါတယ်ကျွန်တော်တို့စာပေပိတ်မှာဆရာဦးမောင်ကြီးဆရာပါကျွန်တော်တို့ဘုရားဘာသာမြန်မာလူမျိုးတွေမှာဘာသာဤတမ်းမြစ်ချက်ကိုရှောင်ကျဉ်တဲ့အတွက်ကြောင့်စာရိတ္တ ကုသိုလ်ဒါကိုလုပ်ကြတယ်ဒါပေမဲ့ဝါရိတ္တလို့ခေါ်တဲ့အဲ့ဒီကုသိုလ်အားပေးခြင်းမှနည်းတယ်ဥပမာတဲ့ပါဏာတိပါတာဝေဒမနိဆိုတော့သူများရဲ့အသက်ကိုတတ်ခြင်းကိုရှောင်တယ်ဒါပေမဲ့လို့သူများရဲ့အသက်ကိုကယ်ဖို့လို့အတွက်ဆေးရုံကိုကြတော့အတူကိုထည့်ဖို့ဝင်လေးကြတယ်နော်အဲ့ဒီလိုပဲသူများရဲ့ပစ္စည်းကိုခိုးယူခြင်းကိုတော့ရှောင်တယ်ဒါပေမဲ့လို့ ပြည်သူပိုင်းပစ္စည်းကိုကာကွယ်ဖို့ကြဝင်လေးကြတယ်အဲ့တော့အဲ့ဒီဥစ္စာတွေထီအောင်သွားမှာခုလိုပေါ့လေအားနေတဲ့သူအားပေးကူညီတတ်တဲ့သဘောဓာရီကိုလုံးမှာပို့ပြီးတော့အောင်မြင်နေပါဘာသာအေးအန္တမြင့်မြတ်ကောင်းမွန်တဲ့ဘာသာအေးဖြစ်ပါလိမ့်မယ်လူပါဝင်ခြင်းဖြစ်ပါလိမ့်မယ်အဲ့ဒီလိုပြောပါတယ်အခုဒီပွဲကကျွန်တော်စာရိတ္တပွဲမဟုတ်တဲ့ဝါရိတ္တပွဲဖြစ်ပါဒါကြောင့်ဒီပွဲဟာအနုမော
sending to Gina Lunge, generation gap, Johnny, very Piozara. General, good by my solution. Lunge, you, Amyai, you know, Uza, baby, Piova. Also, generation gaps like the Uza. Luigi Lunga Guama, General Sima, then they need Uza Taija, Pudong Yadi. Also, a home yearly, yearly, the two devil, yearly, the Kepka Chili, Guahama, yearly. As you know, out of here, la. ဒီတနေ့နဲ့ဒီတနေ့လက်သိမ့်မကြည့်ဘူးကျွန်တော်စီမှာဥမာဆိုမမြရင်ဒီပါဒီမမြရင်ကျွန်တော်စီလာကကျွန်တော်ကလေးပေါက်တာပါအဲ့ဒီမှာလာပြီးကပြီးသွားလိုက်တဲ့ချင်းဟာ
ไอ้มันเนี่ยจนเอาพอบ่ตนายเรชิบยาสุดะติชิหาน้องเนี่ยตะนี่ลงดิติชิเมขึ้นซาอ๋อสอน้องเนี่ยตะนี่ชิมาอัญญ์ทุกข์อ่ะยောက်ไอ้อัญญ์ติไม่ยောက်ไม่ชินดิติชิเมสู่เสียจิรดิติชิเมขึ้นซาดินี่จ่าเราบ่ฮู้ตะชินเนี่ยดินี่พอละวันที่ตะลาชินละเฟยใส่มาปี้ตัวดิถ้าอย่างบ่รู้ย่ําๆอาเปียนอสุรเจ้าเวเสร็จตันหาตะนี่คั่วไปสิเนาะตู้ซีรีส์ซาตี้ตัวละลิงาเนี่ยขันมีสุรุจิไอ้สุรุหาตลอดๆเลยสว่าไอ้หล
home. You ແລະໄດ້ລູຕີເດສາບໍ່ຊິເພາະສໍແຫຼະລະຫ້າອົ່ງມາແຫຼະເລໂຊຊ້ອງແລະປີ້ຫຍາແບກອງແຫຼະໄດ້ລູຊິຢູ່ບໍ່ຍောက်ວ່າເດບໍ່ຊິອະກູຈະເນາະບໍ່ດອກກາໄຕຖ້າດີນີ້ຊິເກັບກະເລໄຊຈີລະແດເຈນໍດີຈောက်ໄຊມາປ້ຽວວ່າກູແມ່ນແຫຼະເຈນໍເມິດສູກູແມ່ນແຫຼະປ້ຽວວ່າເລວ່າແຕ່ແມ່ຕະຄຸຊິຫຍາເຈນໍອຸສີຄະລີດີຕໍ່ຕໍ່ເລີມມາໂຕດີແມ່ສາເລ ဘာကြောင့်လဲလို့ဆိုတော့မင်းကငယ်ပါသေးတယ်ကွာသူကငယ်ရကြီးတာတော့ဟာကျွန်တော်ကဒီတိုင်းမငယ်ကြီးနေတယ်တရက်ကြီးတော်တယ်မင်းကငယ်ပါသေးတယ်ကွာဆိုကျွန်တော်ကအခုတည်းကိုယ်လည်းငယ်သေးတာကိုဒီတိုင်းမဟုတ်တယ်ပေါ့သူကငယ်ရကြီးလာတာပါကွာဟုတ်သားပဲမငယ်ပဲနဲ့ကြီးလို့မှမရဘူးငယ်ရကြီးတာပေါ့ဟုတ်လားကျွဲတောင်မှမွေးရတဲ့ဂျူပိုင်ပဲမွေးလို့ရမှာဘောကတော့ငယ်ငယ်ရကြီးလာတာပါဆိုတော့
ไอ้หลูทูแก่ได้ลูกดิฮะใต้ดิเฮ็ดขึ้นอยู่เกิดแล้วไอ้ดิเฉียนอ่ะลูกผิดมันไม่ขึ้นเนาะหมอเองลูกขึ้นแล้วเปล่าอ่ะอาชีกาณีวุฒิตีปะมาปะโดขึ้นกูรอยอมอามีมาไม่เลยวะด่าโดมาเอ้อด่าโดปะมาเอ้อหลูทูแก่ได้ลูกดิฮะใต้ดิเฮ็ดขึ้นอยู่เกิดแล้วไอ้ดิเฉียนอ่ะลูกผิดมันไม่ขึ้นเนาะหมอเองลูกขึ้นแล้วเปล่าอ่ะอาชีกาณีวุฒิตีปะมาปะโดขึ้นกูรอยอมอามีมาไม่เลยวะด่าโดมาเอ้อด่าโดปะมาเ
ကျွန်တော်အချို့ပွဲတွေမှာလည်းပြောပါတယ်ငွေပွဲနားထောင်မှုလို့ရှိရင်အဲ့ဒါတွေ့လိမ့်မယ်ကျွန်တော်အိမ်အကြောင်ကျွန်တော်ဘဝအကြောင်ကျွန်တော်ကလေးတွေအကြောင်ဟုတ်လားကျွန်တော်အိမ်မှာကျွန်တော်ကြိုက်တဲ့ဟင်ကျွန်တော်မိမချက်ကျူးတယ်နောက်ကြကလေးတွေကြည့်လာတယ်မဟာကျွန်တော်မကြိုက်ဘူးဘဝမစားချင်ဘူးတရားမစားချင်ဘူးပြောတယ်ငါရဲ့မကြိုက်ပါဘူးဆိုတယ်တော်ရပေးကြောင်းနဲ့ပဲစားတော့မယ်လုပ်တယ
last solution, you know, my mouth today.
ตอกอะเปียงตอกนะตะเกรดอคลีอ่ะพี่ซ้ํามาแล้วกองฟังฟังดีๆว่าเอาเนี่ยบวนเล็กๆลงได้นี่ล่ะถ้ามันนอกจ้ะรอจนตะบี้อจีซงอ่ะแตกกระดูกยောက်ล่ะตุ๊ตงเงินจริงนี่ล่ะถ้าพี่รู้ว่าล่ะพี่รู้ว่าล่ะว่าว่ามาจ้ะมาโนอะล่ะดีโลดีโลโหโลดีบาอยู่ล่ะตะเบนนี่บาดิโหเอ็งนี่เนี่ยแหละบันดุล่ะเอ็งนี่โลโลบาโลโหหาดิล่ะเอ้อเอ็งนี่เนี่ยแหละวนลายจ้ะสุดิจนบาโลอ่ะมามะดิ รู้ไม่อยากจะเจอไม่มาสุดแล้วแฮ้ตะบี้รู้มั้ยล่ะๆวินิไทยแฮ้ตะบี้วินวินไทยเนี่ยขันยะล่ะแกกูเอาเงินน่ะตะนี้อ่ะตั้วประธานมาสุดทีนี้จกก็ตาอกไก่ไปจองตัวจีนน่ะเอกอาณาไปแล้วอะยังงาสุดจนเอ็งมาล่ะเอ้อเดล่ะรู้แล้วเสี่ยวว่างก็ไม่ใช่ล่ะด่าไปบ่พี่ๆเอ้อเดล่ะพี่ไขมันรู้ด้วยพี่เอ้อเดล่ะด่าไปไอ้เนี่ยอะเย็นตรงน่ะจกเอ้อเดล่ะอะกูนอกจ้ะได้คาจ้ะ ลาดิเสียมาจอมมอมมอเต็มไม่ชิล่ะครับอ่าชิได้ชิได้ท่านเนาะตะมี้เฮ้ยเฮานี่มาเอ้อเดล่ะจกแปลงขอเปียชิซันตะนี้เถียจกเอ้อเดล่ะเน้เน่ไล่ล่ะจกบัวโหทะเนี่ยคุยยะตะโหลลงมาบ้าไล่ฮล่ะไอ้တော့อะเพียงๆเนี่ยไอ้มา အဲ့တော့လာကြမှာလာပါလိမ့်မယ်ဟေးအခုအောင်တဲမရှိဘူးလာကွာဆိုလာမယ်ကျုံလုံးတုံလုံးနဲ့မြန်တန်းနေကြီးပေါက်လာလိမ့်မယ်အဲမြန်တန်းနေကြီးပါမောင်ကြီးလည်းသွားတော့မရှိဘူးဘီယာတော့ထောင်းတောင်းနေရပါလားမသိဘူးပြောနေတာကကြိုက်ကြိုက်မကြိုက်ကြိုက်အဲ့ဒီတော့ကျွန်တော်ကအဲ့ဒီမလိမ္မိုးမလိမ္မာကလေးတွေလက်ထဲသူတို့ကကြည်လာတော့ မလိမ္မိုးမလိမ္မာကလေးတွေကိုကြည်လာတော့မလိမ္မိုးမလိမ္မာလူကြီးပဲဖြစ်မှာပေါ့။ပညာမတတ်တဲ့လူကြီးပဲဖြစ်မှာပေါ့။အဟအရေးရောက်တော့မှာ။အဲ့တော့ကျွန်တော်ကအဲ့ဒါကြောင့်ကျွန်တော်ဘောကိုပညာမတတ်တဲ့လူငယ်တွေရဲ့လက်ထက်ကိုရောက်မှသိကြောက်တယ်။တိုင်းပြည်လဲပညာမတတ်တဲ့လူငယ်တွေရဲ့လက်ထက်ရောက်မှသိကိုကြောက်တယ်။ဟုတ်လား။အဲ့တော့လူငယ်တွေကိုလည်းချစ်တယ်၊ကိုယ့်ဘဝကိုကြာသနာတယ်။
ไอ้เราเปียร่าเนี่ยญาหลายตะตะลงมาแล้วสึกกะตลอดญีนี่จนว่าไอ้เราอย่างลุงเฮรุเหล็งมาสิจนว่ามะไม้สิจนว่ามะไม้ก็ไปจนว่าโหอุบ่อุบ่อเลยว่ะจ้ะอุบ่อผู้เนี่ยผู้รอพะจ้ะลุงไม้ตัวมะก้องเนี่ยอย่างบาจองตัวได้ขาจ้ะไอ้ก็บ่อูเมตะหลอกดอกจอกเลยจนน่ะลุงไม้เนี่ยง่ารู้จอกอ่ะจนน่ะมีลุงไม้จอกเลยเอ๊ะง่าเมโหกูเฉ็ดๆตัดเนี่ยน่ะเลยฮะกูรอตัดถ่าซึ้งลงมาโหกงก็ซึ้งซ่าได้หมูจ้
ดูเนี่ยดิไมค์ก็มาคุยกันเนาะเปล่าอ่ะไอ้တော့ပြောတဲ့တဲ့မှာမှာကျွန်တော်အတွေ့အကြုံလေးတွေပါတက်ပြီးတော့ပြောပါမယ်။တမိုင်းကြောင်းလေးတွေလည်းကျွန်တော်ပြောမယ်အခုကျွန်တော်စာပေနဲ့တမိုင်းနဲ့မှတွေ့ခဲ့တယ်လူငယ်ဒီအကြောင်းကိုကျွန်တော်ပြောပါမယ်။အဲ့တော့လူငယ်တွေအဲ့ဒီနဲ့သင်္ကန်းစာကြီးတော့ပေါ့။နော်။လောကမှာတဲ့လူလိမ္မာတို့ကြီးကြီးမှာတပါးသူရဲ့အမှားသင်္ကန်းစာကိုယူရတယ်။လူမို
มาเลยสุดแล้วจ้ะมาล่ะเว้ยมาล่ะเราชื่อเสียงบ่ลูกไหลมาได้จ้ะลูกเลยแค่นั้นนี่มาแค่เพียงแต่ตาหล่ะดาด่าတော့ပြောကြမှာကြီးပေါ့ဒါမှတချို့ဟိုမားတွေကခဲပြင်းနဲ့ဖြက်လို့မရဘူးနော်ဟုတ်လားတီယိုကြီးပြောတယ်ကွာသူကတော့မားနဲ့မားသွားသူကတော့ဆော်လီပဲငါတော့ထီကျိုးသွားပြီကွာသူကတော့သော်လီပဲငါတော့ထီကျိုးသွားပြီမားတာတော့ဆော်လီကိုပြီးသွားတော့ဒါမှမထီကျိုးသွားဟုတ်လားအဲ့ဒီလိုဖြစ်မှာဆိုလို့ကျွ
Kami, kulung air itu aja na. Jangan aku kudainga. Nyanyi biar aku. Jangan aku cai ba. Kupi mau deh. Tuh segala itu jangan aku kai deh. Nyanyi, tuh segala ini tak biar lagi ba. Ada, mau deh. Tujuh biji jangan biar sama lah. Mau deh, main cang siap sih dah. Pemahaman segala, siapa deh? Beli tangan terus terukau ni. Main cang siap sih dah. Main deh beri, main deh tu awam deh. ไม่อยู่ไอ้เจ้าล่ะลูกศิษย์ไม่ได้ตัวเสียมันก็สิ่งนั้นเองไอ้ลูกจูซ่าลูกจะไปละกูเนี่ยตัวลามาเอาเมียนเป้าเจ้าตัวเสียลูกคอยเนาะ
human process for a Luloga Yamia Mamma. Hello, Movene, the way I name Narbeja, Yam, Urugoja, Bunya, me, Ozi Yabu Shura. Don't know, come in the land. Genoa, the way I said, Dogelet, my boss, Yippee, Yippee, you they call me. Who are dead, you get up. English, literal thinking, you for it. Pitch up upon it, you. Toya Melu, you are. ไอ้ดิเทรดดิ้งนี่เนี่ยปัดตะเลยสนอสกาชีมีปุ่งนี่ไปไม่ซื้อဝင်ซะเดี๋ยวต้องปุ่งนี่ไปชื่อไปป่ะเนาะทีนี้เนเน่พอดูชั้นจิกันไปแล้วเดี๋ยวเนี่ยโดดจันน่ะดิป่ะไอ้อันนี้ทิ้งเส้นบัวไปไล่ได้ขาจ้ะเนาะบาหลุล่ะอะยินน้องก็ตะลุษิเนาะมาตะเบยบ้านก็เลยเอ็มดันย้ายไปแล้วเนาะอัตตะก็เลยย่าละเลยเห็นมั้ยติดแต่ตัวซะไปก่อนเลยเนาะจังงงติดตัวแล้วไปรอมอลแมนกอลิซะดิอ่ะเนี่ยจ้องนี่ไปดิมาเนี่ยด
Ferdinand to Janky Bambu at the Mizu. A Lucian don't like you, Roman. Do you get a good Elusuda? I look like that. Not that you know, you need the new villa. I am the host of you know, Sweet Cup, our village. Baru, Baru, Baru. A Kuru, go ahead, go. Go me, go party, not the same name, go out. This song I might be free. Go that for the mule. Go that, not the same young, mint can be named, but Koso Ashido. ยอกจ้าก็ไม่แม่ๆๆผิดไปได้กูตรีลูกจนอเมริกาตุบิลิมะหุล่ะดิเทมากองนี้กองมานี่ป่ะเมนูเนี่ยลงงานนักคู่เนี่ยติโกมีโกพาได้ทะสิเหมี่ยวลงป่ะนี่โกต้ากูตะมี้กูโกได้ทะสิเหมี่ยวปิ๊บเต็มไปไหนเนี่ยไม่ก้องถ่าเก็บขึ้นมาเลยสุดเลยสิทธิ์นูตะบอถ่าป่ะไอ้ถ่ามาอมูเนี่ยมาป่ะไอ้หลุบโผล่ไปเนี่ยโกเลยจะเต้เนี่ยบ้าตะมี้จะเปลี่ยนพ่อหมดยอก ก้อนครับผมไอ้ตองก้อนตะมี้จะบาซ้อเลยชื่อมาขัดตะลุงชะพี่แล้วตีดิตะมาตะกะมหายานซ้อสุดแล้วย่อเยเลยเยบะเยเลยเนี่ยครับไอ้นี่ดอกไอ้ตามิวอมิวยกตาอมิวโกยกตาติดต่อตามาชีวุไม่ทีเนี่ยโกด้วยตะกูเปล่าลงแก่ได้แค่นี้เปล่าหรอกป่ะจนอิงแลนด์มาชื่อจนไม่ทีน မျိုးသမီးတယောက်ရှိပါတယ်ဒေါက်ခင်ခင်ချောစာကြောက်ပါလိမ့်မယ်ဒါဆက်စနာအဲ့လိုကျွန်တော်နဲ့တော်ခင်တော့ကောင်းလေးတယောက်ကိုကျွန်တော်စာရေးပြီးတော့ပြေးလိုက်တယ်သူအောင်တယ်ဘောသူ့ကိုကူညီလိုက်ပါဘောဒီကောင်းလေးကအသက်ကနှစ်ဆက်ငါးလောက်ရှိပါလိမ့်မယ်ဒါပေမဲ့အကြက်ကတော့ကျွန်တော်လည်းကောင်းလို့တော့မပြောဒီကောင်းလေးစကားပြောရင်မော့မော့ပြောရတယ်လေဘေးညောင်းပြောရတယ်ကောင်းလေးအဲ့တော့သူကပါလဲဆိုဘုမားဘ
solution set up for it, start up for it, you don't know. Every other is a leader. Leader is another good people. Tana be a teenager to our village. You go on, Chiajit. Do what it? Amari is the day come, not so below the jewel. I told nothing of the genius. Can't go like about the journalist, and nothing you go on. At our theater, Tinaguma, Shinzo, and Tinago, the jury had a jam at the Hova. Hosara. ကျွန်တော်ဒီနေ့ကဘုရားမှာတော်တော်ရှင်းသွားတယ်အဲ့ဒီအရင်တော့ကတော့ကျွန်တော်ဒီညကူရီရမာရီမှာလူရလဲခုမှဟိုမှာကိုရီနဲ့ဒီကဖြားစုံနဲ့ခုနခလေးတဲ့ကမြင်ရထားလို့အနံ့တက်ကစားမကောင်းရှုပ်ချက်ခံနေတဲ့နေရာကြီးပေါ့လေနောက်ပြီးရှင်းမြင်းနေတာတန်းမှာဆိုရင်လည်းရှင်းလဲအဲ့ဒီမှာရှုပ်ချက်ခံတာကလည်းဒီအတုပါခေါင်းနဲ့ငှားတာဒီပါလေပေါ့လေဒီစူပေါင်းတို့ဘာလို့ဆက်ခေါင်းရောင်းခေါင်းဝယ
Hello, look at that. I had a young man. Then I shall be flying on it. There's a woman to Omero. I am a me, my dear. I knew. Don't I leave the lot? Don't you bother? He let out the idea which I win. And you know, I have a book only called Windwa Windwa. For me, my leve, you know, when I hook on the other, then if you want. ยายชีชีเนี่ยข้างเนี่ยจนเอาไว้แล้วสออยากดาดาอตุบะกฤษดาดาหมูก็ดูยิ้มยิ้มก็ตัวแล้วบ่ได้ถ่าไปแล้วบาเปียวมาไม่รู้จ้ะชื่อตัวแล้วตุบาเปียวแล้วมาไม่ได้ไม่รู้จ้ะเปียวจนกูไรงาแล้วที่วนซานุอุเปลี่ยนยีได้ตาวเลิบาดิผ่าปุ๊ดแล้วจนเอาไว้อะไรเปียวกว่าเปียวได้ยังไงไม่รู้ผิดตรงโจมงอ่ะจนเอาอีกเล็กนิดเดียวแล้วเดี๋ยวไอ้เท่มาไอ้หนูอ่ะดูยาอสิงที่เกิดปุ๊ดเลย See, you know, I'll tell you, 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 I'
ตั้วบาลุก็คงไม่เปียวจั่วละกระเด็นน่ะฉินละตั้วฉินละตัวละไม่เตียวพี่แล้วยีนเนี่ยเนี่ยตะคั่วพี่ตะคั่วแง่พี่ด้วยเนี่ยจ้ะจรุตั้วบาลุก็คงไม่เปียวนั่นว่าจรเราละไม่นี่เนี่ยไก่หมาลูกเค้าเนี่ยดิเค้าเนี่ยยีเสร็จแล้วน่ะจรุละกระเด็นน่ะฉินละพี่ซ้ํามาแล้วเสร็จแล้วต่อถ้าอย่างว่าตะกุยๆนั่นว่าอํามันก็ตรุอ่ะตรุเตยพี่ได้หาดูแลซะจะมาซ่าเราถ้าอย่างตัวก็ไม่ปี้ดาล่ะตัวอะไรจรเราซื้อแกต่อยีนเนี
ดีแม่ขะเหมี่ยวเจนน่ะทุกคนไม่เจนเต็มซูเน่นอซะไม่ซูบ่ไม่บ่กูเนี่ยขะเหมี่ยดีอลุงงาขะเหมี่ยมิ้วรู้ล่ะซะถ้าบ่รู้เด้ถ้าจม้าตีบ่ายีเด้จม้าขะยังน่ะซะมิ้วบ่ดีจ้องจ้องนี่เด้หาดิอะกุนบ่รู้มามิ้วบ่ดาตีตีบ่ายีเด้อะหุล่ะถ้าหูเตียงกูน่ะนี่ดาดิ่อตรุ่เนียนเสียมิชิโลลานี่ล่ะบ่ามิ้วน่ะบ่เบยละมาน่ะดีโลบ้านนี่เลยจ้ะบ่ามาบ่เก็บอยู่ล่ะอะหุล่ะถ้ามิ้วก็เลยมะ
ไอ้หนูอ่ะจันน้องอ่ะเสียไอ้กะตึกเป็ดเนี่ยเค้าเนี่ยเบี้ยมีวันนี่ซะเปียวไจ้ขาอกုံย่าเนี่ยมะก้าวหมู่เนี่ยอกုံชื่อเนี่ยนี่เค้าเนี่ยงาน่าอีช่องน่าอีลงเนี่ยไอ้เนี่ยဖြတ်မသွားเนี่ยခင်ရိုက်လူတာအောင်မြို့ဒါကြီးတို့ပါပါတယ်တွဲခါပြီတော့အောင်မြို့ကျွန်တော်တခါ6နှစ်လောက်ไอ้เนี่ยဖြတ်ပြီးတော့တငယ်ချင်းတွေကဝေးလူဝင်တိုက်တမ်းမှာနေလို့ပြန်နေတော့ဟိုကောင်းကဟာကောင်းနေမှာကျောင်း
Let that night, little Barbara, you can see your Venelum. Think I'm gathered, hello, Surya. Anima, the non to Miss Gavion and Lille, never shall I work. And I'm doing it. I really saw. She came up, you, Michigan, one year, the gas of it. A go he is still with Alice. Yeah, good night, was in a little Nagavala. Oh, my dog, to a thing I go pine chasing. ชอบหน่อยหลอกดอกมาตัวออกมาตัวกูหน่อยเว้ยเป็นไอ้ฝ่ายเฉยจุกอ่ะอะไรอ่ะเอาล่ะออกมาเปล่าเลยครับเป็นไอ้จุกไอ้ได้อยู่ลายมองลงมาบ่บ่กูอยู่ป략ขึ้นไหนจุกอ่ะอ๋อแม้ตัวป략ขึ้นน่ะลาติได้ตัวละโกไหนเว้ยเป็นไอ้มาป략ขึ้นไหนจุกอ่ะแกนี้ซ้ําหมดเยอะซ้ําหมดครับถ้าบ่า ยังงมอยู่ประมาณเช่นแกก็อัธยาศาสตร์ไฮซูไซตี้อ่ะครับพี่จินได้พี่เสรีบาลีโทษที่เบญจีบาลีจ้ะอะก็ลงงานนี่ดีกองเนี่ยด่านแล้วเจอมาสมมุติว่าบ้ามาช่องโซ่เราหมดเป็นยาขอๆไล่ไอ้นี่เนี่ยไม่ลึกจ้ะลึกตัวถ้าปฐมอาเยมดีไอ้งาหัวเปียวเนี่ยเจอโยโลเมียซูโลเมียไอ้หลุผิดพี่งานนี่นอกสู้ไม่เจอบาผิดล่ะแล้วก็ดีกองอ่ะกูยิงยุงอ่ะคือล่ะแล้วดูสิบ่ผิดล่ะแต่คาจ้ะเอ้ยมาทุกข์อ่ะดีกองโอ้ไอ้ชื่
never fool to other loo, you are to look here. I look here. Tanga, Amaya, Tali, Tuleva, Tulema now. Who got a bit in that name? Hello, what you did? I don't mama, yeah. Hey, go, I go. Go, me. Tanga Melo, do I? How do I, mama, go? Hey, come, down one, one man. Fuck, who like? ကိုယ်လိုက်တဲ့ခါကျဒီကနေစားစရာတက်စားအကုန်ပို့ပေးတယ်ဒါမှမဟုတ်ကလည်းပဲဒီကြောင်းကမဟုတ်တာအကျဉ်းတောင်လေးခက်ဆန်းတာလေးထက်တာဒီထဲမှာနေရတာပြင်ထွက်တာသူတို့ဒီထဲမှာသေးတို့ဝါတို့ပြည့်အစားအစာကောင်းကောင်းကြည့်တယ်အင်းကပို့ပေးတယ်ဒါမှသေးကိုချိန်မှန်စားတယ်မစားမနေရကျောင်းကကြစ်ကြပြီးတိုက်တယ်နေစဉ်တိုးတက်မှုကိုကြည့်တယ်ဒီလိုလုပ်ရတာဟိုကတက်တက်လုံးလွတ်ချင်နိုင်လွတ်လာတဲ့ကောင်က
Hola. Maybe more than I love me now, you know me. Machine. Tell me what you love me later. Janot, I am. Don't go to Clunjali. Don't go out to Clunjali. Now, so we just do the do down, we want out of your HMI, your boy, Nigon. He died the yoga, Nigon. Two, Janet Yoga Chinella, Kuma Jamalu. I do. Hola. I'll go home for a Duruna and Dunusa. ไอ้ระเบิดไม่มาเจ้าก็ไอ้ระเบิดหน้าจูเนาะนี่แม่ล่ะนี่แม่ล่ะอ้าวเหรอไม่มาเจ้าก็หน้ามาอ้วนเลยไอ้เหรอเนี่ยง่าเจ้าหน้าล่ะง่าเจ้าหน้ามึงเนี่ยง่ามาบ้านยานนี่ซะแล้วสมัยที่ยี่สิบเจ้าดอกยี่สิบกี่กันเนี่ยแล้วหน้าจูเนี่ยแล้วหน้าจูอ้าวก็อดุเนี่ยเปลี่ยนยังไง
ไอ้หลุนนี่ล่ะนอกซุ้มไปจ้ะรอมิบ่ามาตั้นไหนเนาะตาตะมิอยู่ญาจ้ะดูไอ้หลุนตั้นตะปุ๊ซ้ามาตีกันเนาะซ้าพี่รอตะนาหลุนตลอดไอ้มาเรามาท้าไหนเนาะไกลกูเย็นนูดีมาซึนซ้าบ่ไอ้กองอ่ะจันโนตีนใหญ่งงเนี่ยซี้แตกตัวติเนี่ยกัดเลยไอ้ซี้ติกะกองมานี้เนี่ยย่ามาสิกองเนี่ยแม่เนี่ยหลุนจ้ะไกล ဘူးနဲ့ရအောင်ဆိုအဲ့ဒီဂူထဲမှာရှိနေအဲ့မိမတွေနဲ့ပဲရမှာပေါ့အတင်းကြီးကိုတင်းကြီးကိုကြိုးကြရမိမတွေရပေါ့ရလို့မွေးလာတဲ့ကလေးကတော့အဲ့ဒီနေရာမှာကန့်တဲ့ဒီဒီစီကိုပို့နိုင်လားကြောက်ထားနိုင်လားအဲ့ဒီဂူထဲမှာကြောက်ကြည့်ပြီးကြည့်ပြန်ပါဦးကန့်ဒီမျိုးရုပ်တစ်ခုလို့ဘာဖြစ်သွားလဲသွားတယ်ဒါကြောင့်အမျိုးရုပ်ကမောင်ရင်တို့မဖြစ်ဘူးလို့မထင်နဲ့ဖြစ်သွားနိုင်တယ်လူတ
Kau nak gula, aku bagi kau jual dia. Macam mana jangan kau mabah dulu dia. Kena ngah jual dulu. Sesuai biro, abang kau malu. Sesuai biro, jangan orang tua ni. Amiu yang dah pih tua ni dah lu berdoa macam tu. Macam pih pun macam ni. Abang pun malu sih. Jalau ha macam jual ni, jauh ada macam jual ni. Awas dia jangan lelai sahaja. Tiada ni tua abang biro, jadi dah lelai dalam tu. Hari gua macam ada bang kaya macam pugu. Koyenu, mawenu, jululu, baci, baca, cemil ni, ya. Airi dah parmi, ye mai dah macam jawab aja, awasi. Mauji boji ni, koma. Tu dah ramah, aku tiap kali lalu cian. Ini sekarang buat apa sih ma? Bukin lebih dah, ni bangun. Abang kelas dah doa ma. Alah. Airi dah. Asal ada dah lulu lulu doa ma. Airi opsi ni ni lulu sih, mawenu opsi ni mula. Ajaom. Caca dari tar. Ngadi, amio yau dah macam sih siapa? Ngadi, amio tu mimi macam sih siapa? Ni ada bawa bawa. Kami, ni barat semuanya mana? Kami juga dalam sisi awal. Air itu sih dia cuma, di mana lumba dia, bahagia dia tu. Di ni pelan aja, lumba dia pelan aja. Jangan tu kena mili. Di ni aja amala, bayi sana aja amala. Bayi sana sih dia kau ni, sih dia jauh ni. Di ni ada kau ni, nampak. Agak lu di ni ada kau ni, boleh ada bahagia tu. Amam sih. Oh, ubi malah, ubi di luar tu boleh amam. Nenek suri balik zahal. Ayo, di boleh ya, balik amam. Biar zahal le melaya. Ayo lupa ni. Kita mau bayar sama siapa kau? Di lupa ni banyak tu. Ayo lari, kita nak kenapa nak siapa? Cina. Dunia ni tu, cina segera makan. Ayo terus jual usaha le cina ni mulu le kiri. Ayo cina jual le, minum bahu. Dah, akai sama. Yaiu, yai mati sama. Cina jual. Hala. Jaga aja mah, luri aja. Cina aja mah, tengkaya aja ni. Mau, siapa ni leh tengkaya? Lumia awak mah, lumbe lumia aku luri. Baca luar, lumu luri. Luha di depan awak mah, macam apa? Air itu, akhirnya mah cipte thaura ulu sama. Nge mah tinya tinya lah. Tapi jima thas dulu, ni kau nak? Di jalan mah ia tu, biar. Hala, dah tak mungkin apa lah. Air orang minum ini, aku ini lah lulus sama. Aku ini sudah degau, nak kah makau tu. Tak kah lau dia kau dah. Kau nama aku yang bilai. Tapi cua ha, aku ini ha, kena lari sini lah. Macam mana ni kita ye bona? Macam no, ceno biasa ada tu dia utari ceno biom apa? Ha, sama ada ni jah, baca rumah. Cara ini mesti ni jah, baca rumah. Kau ni kau, orang dia kau. Tu dengan yang ada dia ni, dua second, tadian ni, sedutan ni. Di kau second ni apa jangan ni ke? Jono ada berapa? Air kau malih dia orang cai bijian ni ah, geliai ni, geliai dia sah. Pira dia mahu di kau, ululu dilulu ni sah. Sama cai dia sah. Ini dia awam, ini dia lewat. Nampu macam jom dah itu. Ada, ye kini kita lihat, cawan ni pira dah. Di kau ngau tu ni segenya jangan. Yang boleh tu segenya, hoga fokia. Naja tu ada deh, tadia, hoga fit. Ada deh tu ada. Nampu macam jero, hoga malih le, boleh jadi. Ini nampu saja ni, efekah. Ada tu aku ni boleh melayu, hoga gua cai, jono aiza, mai dah, cina. Achingano, amiena di kun yu yan eliminate. Yaro doara. Kajan do get you pina, pinama. Usa, kika, matini nekama, dilu, pinama, no yoga, Usama, she yoga by it. Hola, my yuya, she yoga by it. They might have one, no yoga by it. Hola, Yamu, hola. That's it, Huda, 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 Huda,
I look at the local general to call it senior division. You know, I look at the local general to call it a little Baba, little Yaman, little Melville, Mohu. Tell them how you need my eat, General Jonah. Near my eat, I'm not crazy. General, have Malay, my tongue, who are there? Jungle, Malay, my tongue, who was on. Hola, Kayan Bari, Yarit, Kimberly, who are not solution. A gentleman and a mighty only charm of Huragoni. I go to Aguat. ถ้าตะมาวาจีดีกูหาแล้วไปตะเกณฑ์ไม่ตีญีรู้ตีญีล่ะรู้สิตีญามาชื่ออ่ะกูยอมมามะขอรู้ไม่อยากอ่ะอี้จี้ဥစ္စာตีญาဥစဉ်นั้นมาဥစ္စာနောက်มาชาบาตะตะလုံးชาบาเลยยาบาเลยตีญาอ่ะตะคุณเนี่ยชาเลยပြောပါတယ်ไอ้တော့ခီကြီးမတီญีรู้ဆိုတော့ကျွန်တော်ဖြီးပါပြောတာမဟုတ်အခုလည်းပဲနိုင်ငံတော်အစိုးရကိုယ်တိုင်ကလည်းပြောပါတယ်ကျွန်တော်တို့ကရရွာအေးချမ်းရတဲ့အစိုးကိုလုံနိုင်ဆောင်နေပါတယ်အားလုံး
ไอ้อุตส่าห์จนเราท้าวขันพี่จนเราပြောน่ะจนเราอะมังฮะตะแกะตะแกะจ้ะละจินอาจารย์ติลูกชินจนเราอะสู้อ่ะชูซี้ตองปี้ดาบ่ก่อลูกแกเลยโอปัญญาชูซาเต็มหมดเลยลงในกิษาตูอยู่สู้อ่ะชูซี้ตองเนี่ยมาบ่มาติเสียชิล่ะจนเราเจซุตรุบ่อะหมายชิ ไอ้เหรอก้าวมั้ยไอ้เฉยมาปัญญาเนี่ยองค์ศาสดาเตียนอ่ะก้าวมั้ยไอ้เหรอบ้าจังแล้วสุตมัยเนี่ยหลุนเหวเปลี่ยนตัวอ่ะตมัยเนี่ยหลุนเหวเปลี่ยนตัวไอ้แต่คาจ้ะเราโดตมัยก็เปลี่ยนโหปฐมาจีนตรงอ่ะเลยบาผิดโหลจุ่มผิดเปลี่ยนตัวจีบาละเอ็งไกลเนี่ยเมียนมาเนี่ยสิทธิ์ทุ่งใหญ่ได้ปรมาโซดีมาหนี้ฉี่จ้ะเนี่ยดุติยาเจจาลาไปนอกโซดีเจจาเสร็จเลยแท้เนี่ยกฤษดาเปลี่ยนฮะกำมันกระจุ่มผิดป่
ဟိုဘက်မုတ်တမဟိုမုတ်တမဘက်မှာသင်းမောတွေကတ်ကုန်ပြီမုတ်တမဘက်ကဝင်ပြီးဆွဲရခါကြရခိုင်ကနေပြီးတော့အဲ့ဒီကြောင်ကိုပြန်ပြီးတော့လာလိုက်တဲ့ဥစ္စာဟာအင်္ဂိတ်တော့မှာပါဇက်ပြဲပါအားအသင့်ဟိုမှာအင်္ဂိတ်ဆိုတာဟိုမှာသူ့ကိုရင်ဆိုင်ပြီးထိန်းချပြီးတော့ဒီမှာဝင်တာဒီရဲ့အတိုင်းပြန်ရောက်လာတဲ့အားအသင့်ကဘာမှာစစ်ချီတဲ့ခါတည်းမှာထုတ်စစ်တဲ့မှာခက်ခဲတဲ့လမ်း
ကျိုးတော့ဒီကသူတို့လက်နဲ့အကြောင်းလည်းမသိဘူးပညာမှမသိဘူးပညာမှမတတ်ဘူးအဲ့တော့ထုံးဆိုကြအုံးဆိုပွဲတော့သေးရောဒါသေးတာပဲဟဲ့အဲ့တော့ပဇက်ကပြောလို့ရှိရင်တော့ထိုးစင်းခါဟုတ်လားတမိုင်းဆိုတော့လှောင်ရေးရတာပေါ့ထိုးစင်းခါမြန်မာလူစီနေကြီးကြီးကြီးစစ်တို့ရုပ်ရှင်တို့တော့တန်တိုက်ခိုက်သွားတော့လေဟဲ့လက်နဲ့ချင်းမမျှတော့ကြောင်းညခံရလေးဒါပေါ့အမှန်တော့တကယ်ရေးမယ်ဆိုရင်ပညာမတတ်တော
Ari logo ada dua dia. Hola, dua jili muka muda. Kena di dia kiri dia tahu lah. Binya ni jadi tuan dia. Aku lama kena binya ni tuan lah. Dah jono ada dua lagi macam ada. Jono orang nenek nama ni baru dua dua. Belum jual. Tiada di kena. Jono nama aku yang sini tiada di dunia dia banyak nani orang kira. Maoro. Padahal tuah. Tan belak di jemaah kena. Macam siapa jono keluar ni lembang. Di luar lah nenek dia. ครับครับนี่แหละชี้สุดเล่นน่ะก็ตั้วไปแล้วโหมาไอ้นั่นบ้าชามันน่ะครับเราไปสวยมาปองเตียงกูไปแล้วเสียจองชื่อนะที่เล่นน่ะเนี่ยโหตลอดลงอ่ะเค้าเนี่ยปิ้นด้วยกันนี่ก็ไม้เลี้ยงปิ้นได้เนี่ยดงดงอยู่ดงจีตะคู่ขึ้นไล่เนี่ยนิวเคลียร์เสกูชอบคู่ป่ะไม้เลี้ยงปิ้นได้ตะคู่ตะคู่เนี่ยเอากล้วยหมูซ้าอ่ะที่แม้ฮิโรชิมามาฉะแล้วนึกอยู่คงได้ถ้าดีอ่ะปิ้นได้ จะน่ารู้มาดีรู้หามันจะเล่าในชาลีเนี่ยท่องตัวท่องตัวไปแม่พูดยิ่งจังจะมาบุไม่หรอกนะที่เขาดีบอกไอ้ที่จะเรามาจุดว่าถ้าได้บาร์เรดิลูดูจะยี่เนี่ยทำยังไงเล่าไม่ได้ไอ้หรอย้อนยุนะไม่รู้ว่าถ้าอย่างนั้นเขาเลี้ยงยังสิบปีสิยูนว่าไม่รู้อนาคตไหนงานน้อยก้าวไปยี่ดีหรอ ฮอริกก็ดูซาเดนซังกามาจีเดสตัวเบาๆปีนี้มันจะไม่ได้กาวลุยอะไรอะกลุ่มปีนี้เนี่ยสังหารอะไรที่มันจะนั่งรูปปีนี้เนี่ยมันล่ะส่วนเอาเป็นว่าบาสเซบิโอมาเนี่ยนั่นแหละทับไปเลยจมชีพหรือกำลังงานจูซานกูจะติดใจไปจมชีพเลยกันหมดซึ่งไม่ได้เป็นในจมชีพเด็กเอง
Sit down, Molagani, who dangers with Alaga, he's got your own, you mama chair. Pegama, Pegam was out of Pino Madeu, Pamavio, English, I think it. Hola, Pablo, Jundi, and Sainz Valu, Japan, and Dalu, you think it. I be there about time you also be Valu, Tower, Tower, she did it. A goza, Valuja, Lujanosa, Ya, Pina Giza. Sit down with the Lady Hajahla, Tizango, Bako, Shiro, Namibi. ပါလို့ကျွန်တော်တို့တောင်းလို့လည်းမအူရပြင်းနေရှုနှခွဲတောင်းလို့လောက်ဝင်းပေါ့ပညာမတတ်နေတော့ဒါပဲတတ်နိုင်တယ်ပညာမတတ်ခံရမှာကြီးပဲဒီတိုင်းပဲအဲ့တော့ပညာမဲ့လို့ကြုံဖြစ်ခဲ့တဲ့ကိစ္စအဲ့ဒီပညာမဲ့ပြီးကြုံဖြစ်တဲ့ခါကျတော့လွတ်လပ်ရေးဦးကျွန်တော်ပြန်ပြီးလွတ်လိုက်ကြတယ်ကျွန်တော်တို့လွတ်လိုက်ရေးဒုတိယကဘာတည်ကြီးဖြစ်ရောဖြစ်လိုက်တဲ့ခါကျတော့မဖြစ်မိမှာကိုကျွန်
ไอ้มาตะบี้ตุ๊กตะบี้หมอกจองน่ะจูเลยไปไอ้มาเย้ดอกบาเกะได้ก่อนงาดันจองน่ะครับไอ้มาไอ้มาตะบี้ต้าเลยว่าจะมาจุ๊กถิ่งซงอ่ะพอสอกาวเจ้ามองเลยซะอะไรงอยอเลยอู้อ่ะดิไอ้มาถิ่งซงอ่ะบาเกะได้จ้ะไอ้มาจนเวลาไอ้ตะบี้ขึ้นไล่ไปได้นะบาเสร็จแล้วจองน่ะดิหาน่ะจนตะเกยเปล่าล่ะกูดิยุษาดิเปลี่ยนไปเจอได้ซะจองน่ะดิเย้ดอกกูจนที่บ้าจะหมอบ ไอ้ที่ตรงอ่ะอติมีเนี่ยเปลี่ยนไปตุ๊ดตับปุ๊ดสมัยหมดตุ๊ดตับได้คําอ้านาณีรู้สิอ่ะอนาคตกูติสสะพ่อเราหยอดเลยสรุปบอกอะไรเหรอมิวจิกเสร็จจ้ะบาญาณะสรุปปัญญาอีกแบบกูเนเนลีดูไงดิอาใส่มือย่อมานอกจากတော့ 39 ခြောက်နေပြီအကျမအစ်ဒီ52ရံကုန်ရောက်လာတယ်။ဖာဝါလေးစက်တခုဒီဇင်မာလာ23ရက်နေ့ရံကုန်ကပထမဆုံးစပုံးချတယ်။ဒီဇင်မာလာ25ရက်နေ့ကျတော့ခရစ်စမတ်လက်ဆောင်ဆိုတခါထက်ချ။ဒီတိုင်းကိုပြောချတယ်။ဂျပန်ကလည်းဟိုကနေကျမတို့ဂျပန်ပြည်မှာဆုလို့ရှိရင်ချယ်ရီပန်းလေးရတယ်ဘယ်လိုလဲဖြစ်ပြီးတော့မြန်မာပြည်မှာတကယ်လို့ကျမတို့တည့်ရမလို့တကယ်လို့မြန်မာဖျားရီပါရီကပထိုးနေတယ်တကယ်လို့ထိမိခို
ถ้าว่าอกุไม่ใช่หรอกแล้วนี่มาอากุไม่ใช่หรอกนอกซุไม่จะบังอ่ะเล่ผิดတော့ถ้าว่าแล้วนอกซุไปติดตอนละ အဲ့ဒီလိုသွားတော့ဘာဖြစ်သွားလဲပညာသင်တတ်တာ6နှစ်ဖြစ်သွားတယ်ပညာသင်တတ်တာ6နှစ်ပြည့်တာတော့အသက်ကရက်မနေကြီးလာတာခဏနှစ်သားကဆယ်ရှင်းနှစ်သားဖြစ်တာဆယ်သုံးနှစ်သားဆယ်ကိုးနှစ်သားဖြစ်တာကျွန်တော်တို့ကပညာသာမတက်တာဘာကြလာလဲဆိုသေခြင်းတတ်ခြင်းမဆမ်းမှုတွေဟာကြလာစစ်ကသင်ပေးလိုက်အဲ့ဒီတော့စစ်ကစီကြီးဖြစ်ပြီဆိုရင်တမ္မာကြီးသုံးခုထားခဲ့လိမ့်မယ်နံပါတ် 1 တမ္မာယချီပြက်လက်ပြက်ဖြစ်တဲ့ဒုက္ခတတ္တကြီးတတ္တယတက်ကစေတွင်းကကြံရိုက်ခဲ့တဲ့လက်နဲ့တင်တဲ့ကိုဆိုးတောင်းညံနေတဲ့ဓမ္မတက်ဒီတက်ကြီးသုံးတာဟာဘယ်စစ်မဆိုထားလိုက်တာအဲ့ဒီတမ္မာကျုပ်တို့တက်ကဘာလဲဆိုသူတို့စီမှာကြံရိုက်ခဲ့တဲ့တက်ကသဘေရှင်ပညာမတက်တဲ့တက်ကြီးကြံရိုက်ခဲ့တာအဲ့ဒီတော့ဒါမှလည်းကျုပ်တို့ပညာသာမတက်တဲ့ကျွန်တော်စီတမ္မာဟီးရိုးကဘယ်ဆိုဘာ
ตรุอะไรตะแกก็โหโหมันสากาตมาแล้วป่าแล้วปุญญีดูแล้วป่าแล้วตุ้ยอ่ะดูบ้องสุดดําแต่ช้างนี่ก็ใส่กับได้บีลุล่ะดาบายาสอดําเราเนี่ยวนไล่เดละก็คนจะยายเสวะเล่ใส่ยายไอ้มา 20
ไอ้เหรอไอ้ชิบผู้ก้าวเนี่ยจําไอ้เหรอเจนเอาไอ้ดีอถาวทาเลนี่เนี่ยเจนเราตัวเราว่ะไอ้ตรงนั้นสุเกเรอุตสาหะเค้าเนี่ยตะคู่เวสิถั่วกันนี่เลยสุราเลยเจนเราตัวเราก็มาจําเนี่ยสิถั่วดอมเลยเอาได้ขาจ้ะเราโหเจ้าซังอ่ะเมนูเนี่ยอนิกะส่งยันดูก็ตั้วได้เหรอเมนูเนี่ยไอ้สิถั่วเนี่ยสิไม่เป็นกูตั้วเมนูเนี่ยบาริยะเมสุเป็นมาเมสิเยเมดายะเมตีเมอย่างเงี้ยงาแล้วเมนูเนี่ยไล่ตลอดก้าวเลยงาแล้วเมนู
ไอ้เหรอเยบอดิอ่ะไอ้เนี่ยสิทธิ์แทกกันนี่มาจุบลีฮ้อมาตะคาเดบิดาใส่หมองเนี่ยยันไหนใส่รู้อฉีชะสุตะฉินเนเนนี่จนเราทูปะเยบอดิหาเมี้ยอีจะเรเนาะไอ้ทะชินโหจะเลยวินตาลงละคุติก็เมี้ยจะตุยเนตาเยชุยเนตาเยสิทธิ์ใดเนี่ยเวตะสุญญาลีรอเดตะนาหลอกเสียงเงซาตองยาเวอเสียงแลขันชาเดซั่วตัดติกงเนเยปะมาตําโรยีโกตาวินเน สงสารแต่ตูเรียนเจซูโกเหมี่ยวตุ้ยลุบะมาตุ้ยโกนมาเบ้จิมาเด้ไอ้เรามายันตูตุ้ยโกอะเตหนั่นเนเสรณาชีล้นลุบะกั่วโอยันตูตุ้ยโกอะเตหนั่นเนเสรณาชีล้นลุบะกั่วปูปี้เปียวโหยะเฮ้โตจี้รอยีโกบางาเบ้เมไก่เมี้ยยิมะจะหลอกกูไอ้นี่ก็ไอ้หลูฉิเค่รอจนเราเนี่ยใส่เค่มาเบ้เนละตั่วไอ้หลูเพชรสิตวนลายเด้มามาปาไล่ยะเดอุษา ไอ้เหลียวเตยกองใต้ผิดจริงเลยอยู่แล้วเนี่ยเต็ดๆอยู่ไอ้เหลียวเตยกองผิดจริงนะผิดจริงในเฉยมันเล่นเนี่ยดีอ่ะอะเปียอกงลงก็เลยตวนลามาตวนลามาอิงลีก็ไปนี่เตยมาไปนี่เตยมาเลยไอ้เหลียวบ่ยอกซังอ่ะดีเฉยมันเล่นเนี่ยไก่มันไม่รู้รู้ตัวอยู่ซะถ้าไม่จนเราคิดอยู่เยบ่ตะพั่วไอ้ดีเซเยบ่ตะพั่วแล้วตะคาอกงลงอเส้นเลยมั้ยอะไรอ่าไอ้ผีเนี่ยเหรอล้นเสียเนี่ยไอ้ลุกไล่ได้กว่าผีเนี่ยตะบีล้นอ่ะกว
Hola, Diani Bro, Ujong Sangal Mare, Hola, Diani Bro, Dambio, Mingo Pure Side, Pare, Edo General Town Hamilton, Diani Bro, Dambio, Mingo Pure, Pirama do a Savitra, Grachima, Diad Naka, appointed Jansu to a fair. Fedor, to be long at Town Harbor, and on. Lulabu, Jansi, Jangwe, Germany, and Lenin Suyami, Anu Domiami, Uri Tone and Yi. สีกัญจาจาอานาภีสังตะไบหมอกยามีไอ้มาติชิเลยนะเจนเราอะกงลงแก้จั่วซาฉิเกดาตะบี้ตรงอ่ะไอ้หลุผิดอยู่เดียวมาเอาซ้มไม่จั่วได้แม่ชะแม่ลุงเหรี่ยเตยดามะหาโบยุบบ่มาติไอ้เย็ดเชิงโหเมตุลุไตจาบี ยันโกดาอะเปลุรอตะชูก็มานี่โอ้เอ้อล่ะเรลุไล่รอจัญญาหนองนี้ดิบ่มามีบงโกตุยเนยีโหอโลบาบีมะตะยาแลโดมะคันหยอกจ้าจ้าพွဲยันนี้ไอ้หลุโหจองซังอ่ะโหลออมเมมล่ะออมเมลุสิดิมาญาวีมาปั้นทุ่มเหมะออมเมยจองจีมายันโอ้ไอ้ตรงอ่ะเจนเราอ่ะไอ้หลุผิดผิดนี่ตรงมามาเอาซุ้มไม่จ้ะเราโหจองซังอ่ะตะนิดตินลงว่าลุไล่ยาสิมีสวยได้คาจ้ะรอเจนเราอ่ะ ไต่อยู่เนี่ยไม่รู้ลงมาลุไล่ยาสิมีซวยได้คาจ้ะรอเจนเราอ่ะฮะตะนัดจี้แก้ไปแล้วตะเยกองพี่นี่เนี่ยเราลุกองเนี่ยบาลุเลยม้องมาเลยตีนได้ไปแล้วผิดไอ้หลุผิดนี่ตรงมาไม่ตัดออกซอดีเฉยมามาตะคานี้บาผิดล่ะเลยซอไต่ไม่อยู่เว้ยเนี่ยลุไล่ซอไม่อยากอูไต่อยู่มาลุไล่ซอยาเลยชวยใส่แม่ยามดาหาเนเจปริยะบาญาเนี่ยไอ้หลุพี่ก็นี่แล้วไต่ปี้ลุไล่ยงเนี่ยปิสิแม่ลุไล่ยังไม่หู้ สวยสวยสวยงานเนี่ยอ่ะพอดีกล้วยไล่กล้วยไล่ชาตะคาระคอมมูนิตี้อภิวัตน์ดอกกล้วยไล่อันนี้ก็ดอกกล้วยไล่ไอ้เราน้องก็กินงานแล้วย้อนเข้าไปก็เลยกินงานแล้วถั่วละเลยหูตักกะวนน่ะฟาสปาร์ตี้ตะยินติกะดอกกล้วยไล่ยูสิผิดตัวจ้ะกูได้ที่ไปบ่พี่ดอกพายเอาแล้วจ้ะเราดูไล่อีอ่ะปัญญามันตัดแต่ลุงเหรียญเนี่ยเสียยกขึ้นดูไล่อีดิได้ยังบ่ครับเนาะเอ้า ลุไล่ยาลุงเหรียญปัญญามันตัดหุบเฮาเด้จนเรามันตัดแค่หุบจนเรานอกมากะยองกระนั้นเนี่ยจนเราเค้าเนี่ยโหคนเอาเตยถอดพอกไว้สิงาซอตุบันนี่มาไอ้ที่มาจนเราถองได้ออกมาจนเราปัญญาเตยอ่ะล่ะ
ก้านก้าวลงท่องจ้ะบ่ล่ะไม่ติดหรอกเอ้าล่ะตะเกยเปล่าน้อบ่าวเยอะบ่มาเนาะเมียอะไรมากานซุโลยิบ่ทีนเด้ตะคาลิกูอ่ะเมียนไหนน่ะบ่ฮู้เนเนลิจ้าผอกตัวเลยเปล่าโหตะคาตรงอ่ะเลยใต้บ่มีเลยตะคาตรงอ่ะติโอโคยเจี่ยวชื่อตัวเมียนมวยล่ะเมียนมวยได้คาจ้ะรอเนเนรอตุ๋มมาละตาลิเจี่ยวเลยสิเมียนมวยรอเมียนตะกองมาเปี่ยวตัวเมียนลิงก็จ้ะมวยเจี่ยวตะกองเปี่ยวตัวเปี่ยวตัวได้คาจ้ะฮ่าอุ้ยมาเ
ก็เลยกันสู้ล่ะอ่ะเมียนสู้ล่ะกันสู้โหลเค้าเนี่ยบ่ยอมโดนไหนนึกว่ากว่าซะอีหลูยุ่งบ่เปล่าแล้วแต่เล็งอ่ะช่อไว้แล้วสิได้ขนาดเมียนสู้ล่ะอพอกินแต่ตัดตัวซะเปลี่ยนล่ะเมียนนี่ก็มาบ้าล่ะนักกองผิดเราแท้ตู้ล่ะพ่อผู้นี่กันกองอ่ะเอ้บ่รู้ล่ะอ่ะเค้าเนี่ยเมียนกองน้องตู้ล่ะแต่กันกองตัวเอ้เมียนกองตู้ล่ะเนี่ยเค้าเนี่ยกันกองเนี่ยบ่ยอมโดนไหนนึกว่าอ้าบ่ยอมหรอกนอกจากไอ้โปล่
ไอ้ตนไอ้ท่องแม่ยောက်ตัวเลยคุณเนาะไอ้มาอังกฤษตัวนั้นไอ้เนี่ยจนเขียนได้ออกอ้อมรู้กูเตะตัวปัญญาตัวตะกี้ตะเลยเราผิดแล้วเนี่ยล่ะคุณเนาะไม่เหมือนเนาะไอ้ท่องจ้ะได้องค์ษาตามมาอัพขึ้นไปจ้ะเบรีด้วยจิโลสิษาตาเน้นหลุดเปล่ามาถ้าไม่บลาไปษาตาเน้นนี่ไอ้อคุณอยู่พั่นสุดได้เลยสิเค้าไม่อ่ะด้วยอโจษิบ่อยู่อเมียน่ะอเต้นน่ะสร้างมาโลกอาจีมาอเต้นน่ะผิดนี่บ่สิเอ้อล่ะไอ้หลุหาบัวจี้บ
ตัดติไม่ใช่แต่กองเบร้อมมาไม่เอาเมียมูลุโลกายิตะกลุงอ่ะตัดติใช่แต่กองนี่ผ่านนี่ได้โลกายี้จ๋าล่ะตัดติไม่ใช่แต่กองยกสิไปตะกองแท้จังอ้อบ่มาดีอ้อบ่มาเปียวยกสิแน่มาดำมาเล่หุดีดาบ่ดีกูล่ะตัดติกองไปด้วยตะเกยจีไซแน่กองก็เล่หุดีดาไอ้ดาดิโลกายี้มาไอ้มาละเปาะละดาแล้วมาได้กองชื่อแต่แกตัวแต่กองนอกสุดอ้ามันตันดิติซาบ่มาตันญ่อเจ้าอ้ายสุใจตะไลเด้อซาตันญ่อวินตั๋วละบ่ติซาก็เปาะละตันญ่อด้วยเนียไปไปเ
ကျွန်တော်ကလွတ်လိုက်ရေးမှာဟုတ်လားပညာမတတ်ဖဲနဲ့လူကြီးရောက်တယ်လူငယ်တွေကပညာမတတ်ခဲ့ဘူးလို့ပြောခဲ့တယ်။ကောင်းပြီလူကြီးတွေရောဘယ်လောက်ပညာတတ်တော့ပြောကြအောင်။အဲဝင်းကြီးတွေကိုပြောမှာနော်သူကသူပြောတယ်ဟုတ်လား။အဲ့ဒီဝင်းကြီးတွေထဲမှာတော့မှာတော်တော်တော်လေးလူတွေလည်းရှိပါတယ်။ဒါပေမဲ့ကျွန်တော်တို့တိုက်ပြီးမှာလွတ်လိုက်ရအောင်လုပ်တတ်တယ်တိုက်တတ်တယ်တော်လန်တတ်တယ်။အကုန်လုံ
Ari wenyi tu kencing mampu beli lu dorjara kaca ni bawa dorjara. Jono ada tu siap sih ni. Ayam tu ni tuir lo, kemen dorjara ni jono ni. Rolai ye ni ni ba, wenyi wah wenyi mahu tu bawa. Ayi wenyi dia tuir dorjara tu jono ni ye ni ni sih, no. Mampu tu dengan no jono anak ramu kan ayam no. Tuah, jono ni mampu jual tu. Tuah sekarang ni nyawna ni ada ni. ว่าองค์ที่นี่เนี่ยจุดตัวไอ้ตรงนั้นเนี่ยวิญญาณเพลินละมาลุกได้เด็กเก่าหนึ่งเลยในงานนี้ละลุกได้เก่าวิญญาณเพลินละวิญญาณวิญญาณสุดละจีเลยเลยก็มองว่าน่าเลยละผมเอร่าเนี่ยจุดไอ้มาได้เมียเลยไปสั่งอะไรไปบ่อยเลยอะไรผมเอฟยี่ติดบ่อยละเนาะกูเรียกติดบ่อยเลยเนาะท่านเสรีบ่อยติดเก่าหนึ่งผมมาเบียร์ติดบ่อยติดชนะเกี่ยวกับเนาะที่เอฟยี่ลูกคนเลยผมเนี่ยในงานนี้ต้องวิ่งตะเกียบกูชนะเลยขยันกูไปก็ไปเจ็บไปเจ็บสิบบาท
Majanama. Papi Simsu Malaya, Ella Chanaga. Chanagero.
ว่าเป็นบ่กระบะบ่มาถ่าล่ะเอ้อนั่นเนี่ยตะนี่เนาะจุ๊กอ่ะจุ๊กตัววินญีดูกองนี่နိုင်ငံညာเนี่ยไม่อยากกินกว่าจังจุ๊กตัววินญีเป็ดตุ๋ยกว่าจังมาจังมาတော့เอ้อนั่นเนี่ยซื้อซาแลย่อมတော့ไอ้มากระบะบ่อุทัยเยอะไอ้นี่ย่อมเนี่ยแชร์มั้ยเนี่ยย่อมเนาะเราทําไม่เป็ดอยู่เลยไม่เป็ดดีแต่ขาจังทําไม่ว่ามาตัวมาด้วยซ้ําจุ๊กบ่มาบีบีบ่กูก็จิ๊กก็ตัวเราไม่นึกได้อยู่เลยนะจิ๊กไล่တော့ยีบุงเน
I don't know, I'm not yet, I'm not yet. I don't want to go up there. Hey, you know, by chance, I don't look for you. Don't you? I don't know, you know, can't you do the on-seeming anyway? You say, well, I don't want to go up there. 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 Don't want to go up ไอ้นี่ก็มาจุดว่าฮ่าสีมังงี้ฉ่ําไอ้นี่ก็มาปี้รอดาสีมังงี้นี่บ่ล่ะอ๋อไอ้นี่ปี้รอดาสีมังงี้เนี่ยตะเกออ่อมนี่รู้สิติดกองน่ะสีมังงี้ดาแม้จนเราก็ทบอดาแล้วปี้ดิปัญญาแล้วไม่ตอกตัวพระสัพพะราชินิช่างกวยบ่ไอ้นี่มาเนี่ยสีมังงี้นี่ปี้ตัวแล้วไอ้เนี่ยนี่ซะอันนี้ซะบ่ได้กิษาฉ่อไดปี้เลยมาตะเลยอ่ะเตะดอมเลยโดยสร้างไงสร้างไงอย่างเงี้ยดาไอ้ล่ะเนี่ยพี่รอบันตัวเสร็จตัวเลยไอ้ล่
ไอ้หลอไอ้นี่มาตั้วไปจ้ะย่ะไปได้ขาจ้ะหลอย่ะไปได้ขูกูก็ย่ะไปได้ขาจ้ะล่ะตัวละเดี๋ยวบะกำเนี่ยป่ะเดี๋ยวป่ะเดี๋ยวป่ะเฮลิคอปเตอร์เนี่ยเล่นอยู่ตัวกูบ้าตําไม่ใส่ญุเนี่ยปุ๊บบ้าตําเนี่ยบะเราชื่อเสียกันเนี่ยชูกินนี่จ้ะย่ะได้ขาจ้ะมาอ้าวมาซ้ายนี่ไปได้ซีเนี่ยโหยเอาช่องนี่ไปได้ซีเนี่ยฮะเป็นไงฮะเฮลิคอปเตอร์เนี่ยอ้าวอ๋อซะไม่รู้ทีแม้ยีนี่ซีอยู่ว่
ไอ้เราจนเราได้ยอมหมดแล้วตะคาจะสิทธิ์ไม่ก้าวลงหรอกเปล่าล่ะจนเราโหสิงห์งานยอมหอบเยอะไปมาเยอะกว่าทาเยอะเลยเค้าสิงห์งานยอมมายีเก้ตะบองหลอกซะงามุตุมาดิจะดีรู้สิมาหมดล่ะทาบ่าแล้วเค้าก็ยีเก้ตะบองบาญาเนี่ยเปจกก็ตันเนี่ยสกาเปล่ามึงยีเก้ยีเก้ตะทางก็ตะมัดอะกูสายุไปเลยมั้ยก้าวอยู่ดิพอดีมายะคุตาบาดูอ่ายีเก้เสร็จแล้วไปเลยป่ะจับติ่งเหมือนที่จะไปยัดสิอ๋องซิไม่อยากสิป้าไปเลยเบ้ก้าวอยู่ม
ไอ้ยูมาหมดเว้ยเนี่ยเมี่ยวเวยยูซงน่ะยีแก่ดิตนเราจะบ้ามาตําบ่ไม่สิโหลเพิ่นคู่ถ่ายได้ยีนางก็แลไม่ตุ๊ดได้บ้ามาดิเว้ยไม่สิไอ้นี่ตนเราไอ้เปลี่ยนซาดะเปลี่ยนซาดะเนี่ยอ้อมนี่มะลุ๊ดได้บ้ามาดิเว้ยไม่สิไอ้ลูกตาเนาะตนเราเว้ยล่ะดิไอ้ดอกเปลี่ยนซาดะสิได้ตะไลเดอูตาตะคาลิจะไม่ลุ๊ดได้เลยสิอ่ะไอ้ห่าอ้ออ่อน่ะกูอ่ะตนเราสิได้ตึมบ่กล้าอ่ะ ไอ้พวกก้าวเนี่ยก็เนาะตรุษีมาบ้ามาไม่มีไม่ใช่แต่เนี่ยซื้อของมาถ่าป่วยไก่แต่กันน่ะปั้งป่วยเอาลงไปเลยไอ้ฤษีก็ပြောแล้วมั้ยด่าแน่ไปเลยไอ้ทะเคียนจิ้มมาซะจุตัวเอ้อเอ้อไอ้ซ้ําป่ะไฟปาร์ติกูรีบ่ล่ะโหไฟเอ็กซ์พาร์ตบ่ครับนี่ใส่นี่ดูมีซ้ําเนี่ยป่ะดีออซ่าปาร์ติกูบ่ครับตรุษเนี่ยก็งาเอาอย่างนั้นก็บัตถุมา ตําอยู่อีกคนแหละเปลดไอ้บัตถุมาซูบี้ตายอ๋อเป็นนี่ใส่เบลูไปไม่ใส่มั้ยซะไอ้มาซาเจ็ดซิโบลูเนี่ยเอ็กซ์พาร์ตเนี่ยก็ค้าไล่ได้ขนาดเตี่ยวกูดอลลาร์บล็อกมาไปตลอดไปได้ดอลลาร์บล็อกเนี่ยนิดๆสาจุงายพวกกองนี่ไอ้มาตัวนี้6ล่ะแล้วพี่พวกกองเนี่ยตรุเปลี่ยนเนาะมั้ยถ้าไม่รู้สาจุไม่สิได้ดีมั้ยสาจุมาดีรู้สู้ได้บาลูเปลี่ยนมาแล้วอย่าฮู้บาเนี่ยฮับเปลี่ยนเนาะมั้ยเนี่ยถ้าไม่เปลี่
ไปดูเลยครับพี่ดิมันไส้ตะเนี่ยอเปนอกุนถ่าป่องน่ะงาบาซ้ําไปเนี่ยไอ้เนาะจุ๊ดว่าโกหมี่โกดองมาตุนยาซ้ําไปมาตีได้กองนี่เนี่ยฮะตุนย่อป่ะครับเนี่ยไอ้เหรอจนเราก็ไอ้หลูบาใส่ๆปอกได้กองดีมาจีซ้ําแต่กันน่ะป้านถ่าป่วนน่ะจุ๊ดดูดีมาบ่ลงไหนกันชีวิตาติเป็นดองမျိုးต้งตัวดิแหละลောက်ต่อครับเนี่ย ชีวิตาติติโคยอกโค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 ยောင်းไล่ซะชินเวญญาโฮญาโคโคยောင်းไล่ซะตะคาเรโมโกคองไล่ซะติติซีกองเนี่ยติติซีกองเนี่ยกูฉะโมดีกูคิดเปียวดาหมูกูจูเปียวดาโคอะเย็นชี้คิดตรงมาเปียวดาบะมาพี่อะแท้มาพี่เค้าเนี่ยจนเราเปียวมาจ้องผิดได้แท้ๆมาไอ้นี่หาตะซีเดินบาเดลุสู่เลยเนาะโกเมียตั้นเราโหตะลองอ่ะไอ้ห่าลีจ้องจี้ไล่สิไอ้แท้มาไอ้แท้จ้องหมดบาลุจูผิดเลยสวยเด้ออะแท้มาเมียอาตาเอซาใส่ชะวะ แต่มันโหลจี้กันจี้เนี่ยมิตรสาฤทธิ์เนี่ยมาช่วยจิตามาดูเลยเปลี่ยนผัดจิตามาอแท่ญาณมาแหละช่วยอยู่แล้วตรงตะมงแล้วกูคันจุงแล้วผิวครุแล้วชินทุกข์ผิดชินจอกบ่อ้าวมาซินงาตั้วเลยว่าเดกองเปลี่ยนยี้เนี่ยมิตรสาช่วยอยู่แล้วตรงกันซ้าไม่ชื่อเปียงชื่อท้าบ่าวเปียงสุดแล้วอุตส่าห์ทํามาจ้างหาดําเปียงซ้าจีเนี่ยเปียงสุดแล้วอุตส่าห์เค้าเนี่ยรู้ติดแต่อสาจ้างเนี่ยมาป่าอะเยไม่อยู่ซ้าเปียงจ้างเนี่ยอุต
ไอ้เจ้าหนองซ้าเสียไม่ใช่ไอ้ล่ะยังไม่จ้วยหูลุซาแล้วต้องจะจ้วยหูแล้วตုံตะมုံแล้วกုံตะมုံปูยิคันจုံแล้วผิดครุแล้วရှင်ทุบผิดจริงๆไอ้หลอกที่อ่อนเนาะงัดแกบ่าบ่าไอ้หลอกอ๊อกยีอีตัวน่ะอะแท้มาพี่ทุกข์เอาแต่ไอ้อะปาเลยซ้าไล่บ่าတော့จนบ้านน่ะโกมีโกเตียนซะแล้วก็ก็ไม่ต้องไหนเลยရှင်ไอ้หลอกผิดแต่ๆชีวิตอ่ะอุตส่าห์เนาะพี่อ่อนลุบตัดเลยถ้าบ่าวสอปัญญาไม่ใช่หรอกไอ้หลอกปั
ตู่วินญีบัวมาเข้าเกิดอ่ะไอ้นี่มาตัวช้ามั้ยช้ามั้ยหมอบิ้วอติติจองมาซาวุช้ามั้ยตัวเข้าอ่ะจุกก็เลยด้วยมั้ยสุดละครบัดเจ็บปุ้ยซ้ําสุไปซ้ํานี่เนี่ยต้องถ่ายช้าช้าได้แต่คาจ้ะรอนี่ตัวจะโยบิเลี้ยงบ่ตัวบ่กุ้งนี่ห่าต้องซ้ําบ่ห่าต้องซ้ําบ่ลุซ้ําบ่นอกซ้ําไม่จ้ะรอดิบัดเจ็บออกเลยสุดละเว้ยเหมยดิโป้นี่เว้ยดิอ่ะไม่ลุกได้จ้ะเปี้ยอ่ะไอ้แล้วกูอ่ะอไดอ่ะไม่ต้
I'm a budget of Yan Yawa. Yaw, I don't go out, you know, you see it, love you, see, I hate it to Jovia. Hello, budget up. Budget, yes, you will love you, City Kaja, who you are City, City Kaja. You, me, budget, we think food. Oh, the food, me, pay you down. ကျွန်တော်ဒီလိုပဲဒီနေ့တော်တော်များများလုပ်မယ်ဆိုပို့တောင်းလိုက်တယ်ဟာမဟုတ်ဘူးမင်းငါပြောမယ်လို့ပြောတယ်ဒီဥစ္စာငါဘယ်လောက်တုံးနိုင်လဲမင်းရှိတဲ့လူငယ်ဟာမင်းရှိတဲ့ပစ္စည်းငယ်ဟာလုံနိုင်စွာအားတဲ့ပို့ပြီးဝင်သုံးလို့ရမလားလို့ပြောတယ်မင်းလူအပ်တရားပဲရှိတယ်ဆိုအဲ့တရားပဲဒုက္ခပဲပေးနေမှာပေါ့မင်းလူလဲပို့မရှိဘူးပစ္စည်းလဲအများကြီးပို့မရှိဘူးအဲ့လိုမရှိဘဲနဲ့မင်းဘယ်
ไอ้เหรอเปี้ยๆเอเวอเรจเปี้ยๆชาบ่ชาพี่แล้วมาไอ้นี่เนี่ยเปี้ยๆอยู่แล้วมาเนเน่ๆบ่บิดองอยู่ชินดองเนี่ยไอ้ห่ามาเม็ดบัดเจ็ตยัดมาบ่นึกว่าเมียนนี่ตันบัดเจ็ตออกนี่มาเว้ยตะเกณฑ์ชิมองอ่ะเปล่าเลยแต่มัดชิกะเจ้าเมียอีเมียเราเปิดดีเลยอ่ะงั้นอูตีนไอ้เหรอมาจุดตัวเลยอ๋อบัดเจ็ตซะ 300 ยาวนี่อ่ะไอ้เหรอไก่ไอ้เหรอทะคินชิมองไอ้หลุผิดเกเรซอจันเนหลุเดียวเบลุเมียนหนีเมซอม้านน่ะจี้เหรอไก่ถ้าเจ้าจุกก็ปัญญามันแต่หลุนี่เล่เทยกเกเรบมาบีจี้หลุจุกก็ပြောล่ะเห็นมั้ยปัญญาจนเราเค้าเรากูบาเรามีทิชิงอยู่อ่ะมีทิชิงก็มีทิชิงหมดกูเค้าอย่างนูมีโกตะเกเวะตะรีอยู่ซะมูละตรงอ่ะทะชิงก็ตะมีโกไอ้เราสัญญาณกัดถ่าล่ะพม่าบีจี้มาอเสดานูโลอัญญัญหมู่ฤทธิ์ผิดบ่เนรา เตชาสวาสั่นเสียละเยปัญญาจีก็แน่หลุตาบาดีดีกวยเปียอล้วยๆมามาผิดบ่เนราหาปัญญาปัญญาไม่ใช่โลใส่นี่ไม่ปัญญาราวันเนี่ยจะยกขึ้นจีมาตุ่ยเนียราเกลีตะเงเหมียมาบัสสกาสะเบยยาตะรินสาชอกตีเสียเปียเยแก้จ้องแน่มีเบ้หลอวา
เจ้าอย่าอ้อกะยောက်เนี่ยเสียอ้อกะอย่าทําไมอะเมียกลีเมียเนี่ยยောင်เยดินนี่เปียวชวนซะปัญญาปัญญาไม่ใช่หรอกคู่หลูพี่อ่ะล่ะมูลาทะชิงอ่ะไอ้တော့နောက်ถัดပြီးတော့ปัญญาถ่ําမယ်လို့မောင်ရင်တော့อ่ะปัญญาမသိရင်မှုဆိုရင်တော့ဖြစ်ရင်ဘုရုတန်းကြီးသွားအောင်ပါปัญญาเนี่ยပဲလုပ်ပါတိုင်းပြီးကိုမြင့်တင်သားမှာปัญญาเนี่ยမြင့်တင်သားမှာရှားနေနေเนี่ยသွားလုပ်နေနေမရဘူးအခုဥစ္စာ ကမာပြရလဲကျွန်တော်ပြောအောင်ဟုတ်တော့ငါကျွန်တော်ကမာမတ်ဆိုတဲ့တွေ့ပဲအထတာကြောင်းလေးဟောပြောပေးသမားဆိုတော့ကျောင်းသားမိဘဘာညာပေါ့အစီအစီစားပေးဟောပြောပေးသမားကျွန်တော်တကူတော်ပေါ့ဖိတ်ကျွန်တော်သွားဟောရဟောခဲ့တော့ကျွန်တော်ပြောခဲ့တာလေခင်ဗျားတို့ကလည်းပြန်ပြောလိုက်မှာဒုနာကြီးကြပါဒီမှာလို့ခင်ဗျားတို့ကြွားလို့လာကြည့်တယ်ကျွန်တော်ရွာတရားဝင်လိုက်လို့ရှိရင်ကျောင်းရှိတယ်လားကြည့်တယ်ကျောင်းရှိ
chile. Awen je mian aji ipi belo lu thalu je. Ya ya bisa jadi tu. Nak sen ada sekarang. Era pilu je. Jauh eh dua mata daya belau chile. Tapi paman saya jadi ura. Uyan liri asa kalau bawa belau lu gelas aje. Chile yang jono siapa mari ciju je. Jauh tu ada sekarang. Eri nak sen cuk. Eri nak usah chile ya bisu lu je. Eri jua ye. Jiji mu sen ucuk ya. Kepian ni. Jono elu jua. Jua bi kepi rumah jono jua. Kamiaru jua tu. Wenda ni. Macam mana tu? Kamiaru. ไผ่สันเนเนตัดไหนเนี่ยลูกอ่ะโกดากูตะมิวမျိုးကိုလှုပ်ပြီးညာနေခိုင်းတယ်ကိုထမင်းတလူရှော့စားတယ်เนาะတချို့ကြတော့ไผ่สันလည်းရှိပါတယ်ကိုကလည်းဖဲလည်းမရှိသုံးဖို့ချို့တဲ့လို့မို့လို့မျိုးမပေါ်နိုင်တဲ့ခါကျကိုင်းဘယ်နဲ့လုံလဲခလေးတွေဆယ်တန်းလေးတော့အောင်သိခြင်းနဲ့ပညာတွေတော့ခင်မြောင်တက်စေခြင်းနဲ့အဲ့တော့မလုပ်မလဲတို့တွဲဖက်ကြောင်းလေးတော့ဆရာလေးတွေငါ့ကိုไผ่สันစုကြไผ่สันစုပြီးတော့
ตะลามาท่องเนี่ยงาสิละเว้ยตรุอ่ะ2000เนี่ยจี้ซ้าไปซ่าปูไปพี่แล้วขอพี่แล้วขนาดลุกจุ๊กใต้วินตาเลยขะเหมียเนี่ยหลอกตาจรุบะมาพี่อสู้อ่ะเสร็จๆลิมาแก้เลยสิเบ่ร้อมมาแต่ดิบิโลบ่ชิพูดิโลบอกเลยเตยจี้ขะเนี่ยจนกูเปียกกูยินน่ะ